옆에 보신 분은 수술을 많이 받은 건 아닌데 마음에 안 드는 거 간단하게 말씀해 보세요. 눈이 너무 부릅떠지고 눈이 세모나게 떠져요. 그게 제일 마음에 안 듭니다. 예. 왼쪽 눈이 가운데는 잘 떠지는 것 같아요. 그런데 앞에 시작점은 좀 좁기 시작해요. 앞쪽이 좀 둥글게 가면 훨씬 자연스럽고 눈도 예뻐 보이거든요. 근데 여기가 좀 찌그러졌어요. 원인은 이제 수술하다 그런 건데 막 지방 이식도 하시고 그랬다고 합니다. 그러니까 이거를 둥글게 잡을 거예요. 앞에 좁은 걸 어떻게 할 거예요? 쌍꺼풀 만든다고 제절로 되는 게 아니에요. 좁은 거는 제 기술로 이렇게 필 겁니다. 수술이 끝났습니다. 어떤 점이 잘 된 것 같아요? 일단은 인상이 많이 바뀌었고요. 아까는 눈이 세모나게 떠졌는데 지금 길고 둥그랗게 떠져서 예전의 인상을 다시 찾은 것 같습니다. 보시면 둥글고 길게 교정했고요. 눈을 똑같이 떠도 지금은 편안하고 길게 뜹니다. 아까는 가운데만 확 떠지는 부릅떠 보이는 인상이었거든요. 지방을 좀 빼기를 원하셨어요. 옛날에 지방 이식을 한 게 좀 잘못돼서 이런 부분들에 지방을 좀 제거를 한 상태입니다. 좀 붓긴 했지만 전체적으로 둥글고 긴 눈, 편안하게 뜰 수 있는 눈으로 교정을 했습니다.